นี่ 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 แล่นเร็วจังวะ หลังจากอาอายได้รางวัลนักเตะยอดเยี่ยม ในรายการกระชับมิตรศิลปินหมอลำและลูกทุ่งทั่วภาคอีสานครั้งที่ 3 มื้อนี้เลิกโฮงเฮียนบ่ยอมกลับบ้าน จนเฮ็ดให้อาเทพกับน้องมินน้องมายมาตามหาเอื้อยอาอายอยู่ฮอดโฮงเฮียน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชม ค่อยค่ำยามแลง ตะเว็นตกดิน ความมืดกำลังเข้ามา อากาศร้อนอบอ้าว ท่านผู้ชม FC แฟนคลับ อยู่บ่ได้แล้วเนี่ย ความร้อน ร้อนแท้ร้อนว่า ลืมเปิดพัดลม เฮ็ดคลิปเฮ็ดข่าวก่อน ก็เลยว่าข้องๆ คาๆ สิลุกไป ก็บ่อยากให้มันข้องคาในการเฮ็ดคลิป ก็อดเอาซะท่านผู้ชม FC แฟนคลับเนาะ มาพบมาพ้อกันคลิปนี้ก็จะเอาเรื่องเกี่ยวข้องกับน้องอาอายมาฝากมาต้อนเช่นเก่าเช่นเคย โดยเฉพาะเรื่องครอบครัวอาเทพ อามาย มิลิน ซามิน สองสามเอื้อยน้องเขาเจ้าเนาะ มื้อนี้ก็เป็นมื้อทำอิดที่ว่าน้องอาอายมาโฮงเฮียนหลังจากที่บ่สบายไป 2 วันเนาะ มาโฮงเฮียนแล้วก็ฮอดเวลาเลิกแล้วก็บ่เห็นเมือเฮือนเมือซานได้บัดนี้ อ้าว แล้วบัดนี้ เขาละซอกหาอาอายละติ คือสิแม่นแนวนั้นเนาะ หลายคนก็เป็นห่วง ขี่รถมาก่อนนะ มาซอกหาอาอายอยู่โฮงเฮียน เห็นแล่นเตะบาลกับพวกผู้ชายอยู่ ท่านผู้ชมเอ้ย เห็นลิ้นฟุตบอล เห็นเตะบาลลงกันแบ่งกันเป็นทีม ทั้งหญิงและชายผสมปนเปกันไป ไปเห็นอาอายแล่น ป๊าโธ่ แล่นยาดบอล แย่งบอลนั่นนะ แย่งบาลนะ ฮ้ายกว่าผู้ชาย มาดเพิ่นย่างไปใส่ ผู้ชายน้อยกำลังจับหมากบาลอยู่ เพิ่นก็ย่างขึงขังไปแบบซี่เด้ เบิ่งแล้วก็เป็นมาดของผู้ชายอีหลีอีหลอพู้นแหล้ว ท่านผู้ชมเอ้ย โธ่ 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 สมพอดอก แข่งขันฟุตบอลสุดแล้วนั่นจนว่าได้เป็น MVP ได้รางวัลนักเตะยอดเยี่ยม ทั้งๆ ที่ทีมอาอายนี่ได้อันดับ 2 บ่ได้ขันรางวัล ขันรางวัลได้เบอร์ 1 แต่ว่าอาอายได้ขันผู้เดียวมาครอบครอง โอ้ย เอามาฮอดบ้านฮอดเฮือนพู้นน่ะ ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่าอาอายนั่นจะแข็งแรงขนาดนี้ในวัย 13 ปี มาดย่างนี่จนว่าผู้ชายย้านพู้นแหละ รุ่นราวคราวเดียวกันทุกคนเนาะ โอ้โหย ทั้งอาเทพก็ยังว่าอึ้ง ป๊าโธ่ คือมาแล่นคั่นแล่นหันแท้เนาะ ว่าซั่นเด้ หลังจากเตะบาลเรียบร้อยแล้ว อิ่มหนำสำราญ ให้ร่างกายฟิตเรียบร้อยแล้วก็สิเมือเฮือนเมือซานติบ่ พาน้องมินน้องมาย อัดสามขี่รถอ้อมโฮงเฮียนไป ท่านผู้ชม FC แฟนคลับ อาอายนี่บ่ธรรมดา เฮ็ดอิหยังก็เป็น เฮ็ดอิหยังก็ได้ ฮ้องเพลงก็ได้ ลำก็เป็น เต้นก็เก่ง โตตลกก็มา ที่สำคัญนี่ล่าสุดนี่เป็นนักฟุตบอล ตัวแทนโฮงเฮียนมาหลายปีแล้วแหละ ตอนอยู่ประถมก็เป็นตัวแทนโฮงเฮียน มาอยู่มัธยมนี่ยังบ่ทันเห็นเทื่อว่าจะได้เป็นตัวแทนโฮงเฮียนบ่ แต่ว่าได้เป็นตัวแทนของวงหมอลำไปแข่งขัน ชื่ออาอายนี่ดังก้องกังวานทั่วสนามพู้นแหละ ยามใดก็อาอาย ยามใดก็อาอาย เพราะอาอายครองบอล อาอายได้ฟุตบอลกว่าหมู่ ท่านผู้ชมเอ้ย รายละเอียดอยากให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน จักบึดจักคราว แล้วจั่งมาพ้อกันในช่วงต่อไป ท่านผู้ชม เชิญไปชมเลย ครับ เดี๋ยวพาพี่น้องไปเบิ่งหลานสาวเตะบอลครับพี่น้อง โอ้ย โอ้ย กองหน้า นี่ครับ นี่ว่าเตะบอลครับพี่น้อง นี่ นี่ ไปแล้วครับพี่น้อง ไปแล้วพุ่น นี่ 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 แล่นเร็วแต่ว่า น้องเมียน ไปไหน เห็นบ่ พอแต่หายดีปุ๊บ อาอายก็ออกลายทันทีเลย มาดแมนผู้ชายมาเลย ออกกำลังกายเอาไว้ ร่างกายจะได้แข็งแรง คันกรณีว่าคนบ่มักออกกำลังกายแม่ เป็นไข้ได้ป่วยนี่ก็โดนมันจึงมันสิหาย แต่ว่าอาอายนี่ 2 วันหายจ้อย 2 วันเท่านั้นเนาะท่านผู้ชมเอ้ย ก็บ่คิดบ่ฝันว่าร่างกายอาอายจะดีไวขนาดนี้ เพราะว่าน้องเป็นคนออกกำลังกาย เดินทางไปนำหมอลำ ขี่รถก็ดุนๆ ดอนๆ ดุนๆ ดอนๆ ไป สั่นๆ เซ็นๆ ไปตลอด ร่างกายมันปรับภูมิคุ้มกัน ภูมิต้านทานขึ้นผิดปกติได้ แตกต่างจากคนทั่วไปเด้ และอาอายก็เป็นคนที่มักเล่นฟุตบอล เล่นต่างๆ นำหมู่นำพรรคนำพวกผู้ชายอยู่แล้ว จึงเฮ็ดให้ร่างกายแข็งแรงเนาะ เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจแทนพ่อนก พงศกร พากันฝึกฝนหล่อหลอม ให้ก้าวหน้าโด่งดัง ดังที่พ่อจ๋าเว้าในคลิปก่อนนั่นแหละ พ่อนก พงศกรว่าจะพาอาอายโด่งดังกว่านี้ ไปไกลกว่านี้ เพื่อเป็นของขวัญให้กับปู่เอ๊ะ ว่าซั่นเด้ อยากให้ปู่เอ๊ะภาคภูมิใจ ไปกว่านี้ หลายกว่านี้ ว่าซั่น มีโอกาสบ่ที่จะถึงวันนั้น มีโอกาส เพราะว่าอาอายหากะอายุเพียงแต่ 13 ปี บอสนก พงศกรหากะอันน่ะ 30 ต้นๆ ยังมีโอกาสอยู่ บ่เกินอีก 5 ปี ข้อยคิดว่าบอสนกคงจะพาลูกสาวอาอายโด่งดังเนาะ สูงกว่านี้แน่นอน อาจจะเป็นหมอลำดาราดังที่ทุกคนหวังเอาไว้ เพราะว่าการแสดงของอาอายอยู่บนเวทีนี่ก็บ่ธรรมดาเด้ ทุกคนเอ้ย บ่ธรรมดา เอา ลองมาติดตามกันตอนต่อไปว่ามื้อแลงนี่ออกจากสนามฟุตบอลโฮงเฮียนแล้ว ทางอาอายจะไปไส จะมีคนมาส่งข้าวส่งน้ำอยู่เฮือนบ่ หรือว่าจะไปกินข้าวอยู่ที่โดมของเสียงวิหก ตลาดน้อยเสียงวิหก มื้อวานนี่ได้ยินว่าปิด แต่ว่ามื้อนี้นี่น่าจะเปิดดอก มื้อวานนี่ทั้งพ่อเอ๊ะทั้งเต้ายองมา มื้อนี้ก็คงจะเปิดทำการ มาเบิ่งว่าจะสนุกสนานเพียงใดนะ ก็ให้ทุกคนรอชมในคลิปตอนต่อไปกันแล้วกันเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้เด้อทุกคน ขอคนละหนึ่งไลค์ หนึ่งแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ ขอขอบใจในคลิปสั้นๆ จากอาเทพเสียงวิหก ซึ่งเป็นผู้หนึ่งแหละที่ดูแลน้องอาอายตลอดเวลา บ่ว่าจะเจ็บไข้ได้ป่วย บ่ว่าจะเป็นแนวใด บ่ว่าจะไปอยู่ไสก็เป็นห่วงเป็นใย นำตามหาตลอด สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้เด้อทุกคน สบายดี